హలో అందరికి వెల్కమ్ బ్యాక్ టు మై ఛానల్ డిజిటల్ కీప్రోటో అనమాట. చాలా రోజులైందనమాట పెట్టి, 1 month అయిందనమాట పెట్టి. సారీ ఫర్ దట్ గైస్, ఎందుకంటే SCA2 ఎగ్జామ్స్ ప్లస్ మమ్మీ లాగేసుకుందనమాట. ఏంటిదంటే ట్యాబ్ అనమాట, దాచేసుకుంది. సారీ ఫర్ నాట్ గివింగ్ ద వీడియోస్. ఓకే, ఇప్పటి నుంచి June 12th దాకా వస్తూనే ఉంటాయి డైలీ. ఓకే, సబ్స్క్రైబ్ చేసుకోండి గాయస్, ప్లీజ్ గాయస్. ఓకే వీడియో అయితే స్టార్ట్ చేద్దామా? ఓకే, చూద్దాం ఎలా ఉంటుందా అనేది చూద్దాం. ఓకే, మనం అయితే డేర్ బాయ్ కాబట్టి ఫస్ట్ షేక్ బుర్ర పలకడ అద్దామని ఫిక్స్ అయిపోయాను. ఏంటంటే వీడియో పెడుతున్నా ఉంటారు. వీడియో పెడుతుంటే వాడింటికి నెట్వర్క్ లేక బాధపడేస్తున్నాడు. ఎలా ఆడతావో అంటారా నాయన. ఇంటి ఎమోట్ వేస్తున్నాడు. ఏ బాబాయ్, అరే అమ్మో ఏడు. అరే, నీ ట్రాన్స్ఫర్మేషన్ చూస్తుంటే నాకేంటో అనిపిస్తుంది కాబట్టి ఏం ప్రాబ్లం అండి. ఇది ఒకటి కొత్తగా నేర్చుకున్నాను అనమాట. ప్లస్ ఇది SBG సిద్ధు బ్రో అనమాట చేస్తాడు. ఇట్లా షేక్ చేసి ఎట్లా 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 కొంచెం నేర్చుకోవాలి. ఇప్పుడే జస్ట్ స్టార్ట్ చేసాను. ఇట్లా ఫుల్ మీరు కన్ఫ్యూజ్ అవుతూ ఉంటారు. ఇంటర్వ్యూ ఇట్లా చేస్తున్నాడు ఈ బాగా అని. ఒరే రే బాబోయ్, వీడికి వంట ఇచ్చేయాల్సిందే. అరే నీకు పగిలిపోవాలరా, చెప్తున్నా కదా, చెప్పా కదా పగలు కొట్టేస్తాను. పరమ పిత్త ఎమోట్ ఎందుకు వేస్తా ఉంటా బ్రో? తాళరాట్లేదు బ్రో ఎమోట్ వేసుకుంది. నేను హర్టింగ్ అమౌంట్ ఏమి ఇట్లేదు కదా. సౌండ్ వస్తుంది. ఏం చేస్తున్నారు అసలు? రే డ్యామేజ్ పడిందో లేదో కూడా తెలియదు నాకు. సైలెంట్ అయిపోవాలి, అప్పుడు వరుగుపోతాం అయిపోతాం. సరిపోతుంది ముందుకే.
ఓకే, ఇదన్నమాట ఈరోజు వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.